हेलो फ्रेंड्स नमस्ते वेलकम टू माय चैनल चाल रोजल कदमी वीडियो कंटिवेटा की वील कावन डिजाइन अच्छे चाल आर्डर्स वस्तनाई इंका डिजाइन सरपोमी वीडियो दीकोनी एडिटे अव्वन इंका वीडियो चाल डिजाइन अनाएं कलर कांबिनेशन यानी कुत कुत डिजाइन यानी चाल चलते वेस्तने अवी तो इवा वीडियो शेर अलागे ना चैनल फर्स्ट टाइम चूसा वाले सब्सक्राइब अलागे ना चैनल वेरे वाले वीडियो षेर उ डिजाइन इलाई वाले वस्तु अलावे वील्दी अंत ना दस्टम चुनाव वील काव अंत दूर ना रेमो कोरियर चेयर को डिजाइन अस्ता को चार्जेस चाल तक इंका वीडियो मंच मंच डिजाइन कांबिनेशन डिजाइन यानी मुड़कुट तो मन को चाल मंच मंच डिजाइन अस्तने डिजाइन अच्छे वीडियो चूपा इंका चूदा कलर कांबिनेशन इंका इप्ड दसरा सीजन का बट्टी चाल बिजी गैते नाकने का इंका प्रति टैलर की इला मिशन वाले चाल बिजी उठर नीन अट्ला बिजी उन्ना अंके वीडियो बेटना इंका मन चूस फस्ट ब्लौज वैसे इधर चला उ ब्लौज चूपिया अर्थम कावन इंका रेड कलर पैन ग्रीन कलर कांबिनेशन डिजाइन अच्छे इपड़की त्री टाइम्स वैसा अन्नी रेड ग्रीन कलर कांबिनेशन वैसा ग्रीन ब्लौज पैन रेड कांबिनेशन रेड पैन ग्रीन कांबिनेशन वैसा चूडी बैक नेक कट वर्क डिजाइन अंडी फिनिशिंग अच्छे चाल बहुत मुड़ी कुट्टु तो मन को स्टिचेस चला उन्माजन चाल टाइम दी अंड बैक नेक डिजाइन अर्जेंट अन्ट अंड बॉर्डर पैन डिजाइन इला इच्छा चूडानी मन इला बॉर्डर पैन वो अंटे इला प्लेन क्लॉथ पैन डिजाइन वेसको मन अटैच नीट ऐसी अंड टू हैंड्स चाल चाल बहुत कलर कांबिनेशन चाल बनती अंड फ्रंट नेक इला चूडी टोटल ब्लौज कलर कांबिनेशन तो लुक् ग्रांड ऐसी अंड ब्लौज की इंका सारी कांबिनेशन चूडी रेड अंड ग्रीन कलर कांबिनेशन अन्ट इला टू कलर्स अर की कलर कांबिनेशन इबंधन त्री कलर्स फोर कलर्स उन्या डिजाइन असल एक्सलेंट उजैन आईना एन कटे मन को आलरे मिशीन फोर कलर्स आपशन कदा अट्ला कलर कांबिनेशन पड़ते चाल बहुत डिजाइन इपड़ेमेंटे सिंगल कलर अच्छे ब्लौजेस शारीस वस्तना कदा इंका नैक्स्ट ब्लौज वूँगी कट वर्क डिजाइन इदैते नेनु फस्ट टाइम वेसा डिजाइन बैक नेक डिजाइन इंकोक कलर ऐड इंका बहुत असल इंका रेंडु कलर्स उबी इंदो गोल्ड अंड ब्लू कलर अच्छे यूज अंड हैंड्स चूडी हैंड्स इला लाइन्स डिजाइन अस्त कट वर्क डिजाइन वस्तु अंड फ्रंट नेक इला वस्तु चूडी हैंड पैन डिजाइन चूडी इध मोतम मुड़ी कुट तो उन्मा इधल हाफ हैंड डिजाइन वेयन वालू नीन मर्चिपोई फुल हैंड वैसा इंका हाँ की थ्रेड अन्म चाल मुड़ी कुट कदा इंका थ्रेड चाल लागेन कपते कटा की ना मनस वालू चाल इच्छर हैंड इनका चिना हैंड उद हैंड उद हैंड वैसा इंका कटमे अन्म यह कलर कांबिनेशन इला कामेंट अंड डिजाइन इला कामेंटे ब्लौज की सारी कांबिनेशन चूँ कृष्ण ब्लू कलर कांबिनेशन अन्ट ब्लौज पीस सपरेट शारी ब्लौज मन कोई शारी वस्तो ब्लौज पीसेस सपरेट इलामे बेटर एंकंटे मन वेरे शारी मैच अन्ट इंकोटी नैक्स्ट ब्लौज चूँ रेड कलर पैन पेसर ग्रीन कलर कांबिनेशन अन्ट डिजाइन चाल ग्रांड ऐसी चूडी बैक नेक इला नेक चुटते ब्रॉड ऐसा कोई हेवी डिजाइन दूर नीचे इला ब्रॉड ऐसी अंड हेवी कन्मा अंड हैंड सेम बैक नेक फ्रंट नेक एट वस्तो अदे विधा वस्तु बूटी ऐडा चूडी पैकी यह बूटी अच्छे प्रतिदा की एंकंटे मग्गम लुक् अंड मध्य हॉल उदा हॉल कुंदन पड़ते इंका चाल ग्रांड कग्गम वर्क कन्मा अंड फ्रंट सेम अदे विधा वस्तु
ఫినిషింగ్ అయితే చాలా బాగుంటుందండి. ఈ డిజైన్ కి కూడా మనం ఇట్లా కొన్ని కలర్ కాంబినేషన్స్ ఆపోజిట్ ఒక 2 3 కలర్స్ అట్లా యాడ్ చేసినాం అనుకోండి, ఏ డిజైన్ అయినా గానీ సూపర్ కాంబినేషన్ అయితే ఉంటది. ఇంకా ఇందులో నేను సిల్వర్ గ్రీన్ అండ్ గోల్డ్ కలర్ అయితే యూజ్ చేశాను, ఎందుకంటే సారీ వచ్చేసి ఇట్లా ఉంది చూడండి. సారీ వచ్చేసి పెసర్ గ్రీన్ కలర్ కాంబినేషన్ అండ్ రెడ్ కలర్ కాంబినేషన్. ఈ దీనికి కూడా బ్లౌజ్ వేరే వచ్చిందన్నమాట, ఇది కూడా సెపరేట్ గా అయితే క్లాత్ తెచ్చుకున్నారు. ఇట్లా చాలా డిజైన్స్ అయితే ఉన్నాయండి, అన్ని కొత్త డిజైన్స్ అన్నమాట. నేను ఒక్కొక్కసారి కొన్ని కొన్ని డిజైన్స్ అయితే నేను ఏం చేస్తున్నా అంటే, వాళ్ళు మీ ఇష్టం ఏదైనా వేయండి అనేసి అంటారు కదా, అప్పుడు కొత్త డిజైన్స్ అయితే చూస్ చేసుకుంటానండి. ఎందుకంటే మనం కస్టమర్ కి సాటిస్ఫై అవుతారు, మళ్ళీ నేను చూపించడానికి కూడా ఒక కొత్త డిజైన్ అయితే యాడ్ అవుతుంది కదా. అట్లా కొన్ని డిజైన్స్ అయితే కొత్త డిజైన్స్ అయితే వేస్తూనే ఉన్నాను. నెక్స్ట్ డిజైన్ వచ్చేసి ఇది చూడండి, జాముని కలర్ పైన బ్లూ కలర్ కాంబినేషన్ అనమాట. ఈ డిజైన్ కూడా ఫస్ట్ టైం వేసినానండి. అసలు డిజైన్ అయితే సూపర్ ఉంది, అసలు నైస్ గా ఉంది అనమాట. చూడడానికి అయితే చాలా బాగుంది, వీడియోలో ఎట్లా కనిపిస్తుందో గానీ చాలా నైస్ గా ఉంది అనమాట డిజైన్. హ్యాండ్ కి వచ్చేసి ఇట్లా అటాచ్ చేసిన అనమాట, ప్లెయిన్ క్లాత్ పైన వర్క్ వేసి ఇట్లా బార్డర్ కి అటాచ్ చేసిన చూడండి. మనం ఎందుకు ఇట్లా చేసుకోవడం ఎందుకు బెటర్ అంటే, పట్టు క్లాత్ లుక్ అయితే కనిపిస్తుంది అనమాట, మనకు బార్డర్ బార్డర్ ఉంటుంది అండ్ వర్క్ కు వర్క్ ఉంటుంది, లుక్ కూడా కనిపిస్తుంది అనమాట. అండ్ ఫ్రంట్ నెక్ కూడా సేమ్ అదే విధంగా అయితే వస్తుంది. కాకపోతే ఈ డిజైన్, ఈ బ్లౌజ్ ఇంత చిన్నగా ఉంది కాబట్టి నెక్ నేను చాలా చిన్న చేయాల్సి వచ్చింది. అండ్ ఇంకా మనం పెద్దగా నెక్ ఉంది అనుకోండి, బ్రాడ్ గా అయితే వస్తుంది అనమాట ఈ డిజైన్. లుక్ కూడా చాలా చాలా బాగుంది అండ్ నైస్ గా ఉంది చూడడానికి. అండ్ ఇంకా ఈ బ్లౌజ్ కి శారీ కాంబినేషన్ వచ్చేసి ఇది చూడండి, బ్లూ కలర్ అండ్ పింక్ కలర్ కాంబినేషన్, ఇది కూడా చాలా బాగుంది. ఫస్ట్ చూపించిన గ్రీన్ అండ్ రెడ్ కలర్ కాంబినేషన్ శారీ అండ్ బ్లౌజ్ చూపించినాం కదా, ఆ బ్లౌజ్ అండ్ ఇది ఒకటి రెండు ఒకే కస్టమర్ అనమాట, అర్జెంట్ గా అయితే వేయించుకున్నారు, ఫంక్షన్ ఉందంట వాళ్ళకి. నేను ఇంకా వీడియో అయితే తీసుకొని ఇచ్చేస్తా అని చెప్పినానండి. ఈ రెండు బ్లౌజులు అండ్ శారీస్ అయితే ఇవి ఒకే కస్టమర్ అనమాట, అట్లా రెండు బ్లౌజులు అయితే ఒక్కొక్క కస్టమర్వి. అండ్ ఇంకొక రెండు అయితే వేసినాను, అవి కాకపోతే మీకు ఇప్పుడైతే క్లారిటీగా చూపెట్టాను. ఇప్పుడు చూపించిన కదా పింక్ కలర్ పైన డిజైన్, అదే డిజైన్ ఇది కూడా, సేమ్ డిజైన్. కాకపోతే ఇది స్టిచ్చింగ్ చేయాలి, నేను స్టిచ్చింగ్ అయిపోయిన తర్వాత దీని లుక్ ఎట్లా ఉందో తర్వాత చూపిస్తాను. అండ్ ఇంకొక డిజైన్ సింపుల్ డిజైన్ అండి, ఇంకా ఈ డిజైన్ అయితే మీరు చూస్తూనే ఉన్నారు, కాకపోతే దీనికి బ్యాక్ బూటీస్ అయితే యాడ్ చేసినాను చూడండి, ఇట్లా బూటీస్ అయితే ఇచ్చినాను. ఈ డిజైన్ కూడా నేను స్టిచ్చింగ్ అయిపోయిన తర్వాత మీకు లుక్ అనేది కనిపిస్తుంది ఎట్లా ఉంటుంది అనేది, నేను నెక్స్ట్ వీడియోలో అయితే చూపిస్తాను స్టిచ్చింగ్ అయిపోయిన తర్వాత ఈ డిజైన్. ఇంకా వీటికి కుందన్ వర్క్ కూడా కంప్లీట్ చేయాలన్నమాట. స్టిచ్చింగ్ అయిపోయిన తర్వాత మనకు ఓవరాల్ గా అయితే చాలా క్లారిటీగా ఉంటుంది, డిజైన్ ఎట్లా వస్తుంది అనేసి కూడా ఒక ఐడియా అయితే వస్తుంది. ఇంకా ఈ వీడియోలో నేను చూపించిన డిజైన్స్ మీకు నచ్చినట్టయితే ఒక లైక్ చేయడం అయితే అస్సలు మర్చిపోకండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. ఈ డిజైన్స్ లో మీకు ఏ డిజైన్ నచ్చినా గానీ నాకు ఈ నంబర్ కి అయితే కాంటాక్ట్ అవ్వచ్చండి, ఫార్మాట్ కావాలన్నా గానీ మీరు చేయించుకోవాలి అనుకున్నా నా దగ్గర కస్టమైజ్ చేయించుకోవాలన్నా గానీ ఓకే అండి. ఇంకా డిజైన్స్ అయితే ఇవి అనమాట ఈ వీడియోలో వచ్చి. ఇంకా నెక్స్ట్ వీడియోలో ఇంకా చాలా ఉన్నాయండి, ఇంకా వీడియోస్ ఒకవేళ వీలైతే నేను పండగలోపు అయితే అన్ని వీడియోస్ అయితే షేర్ చేస్తాను మీకు, పెళ్లిళ్ళు కూడా ఉన్నాయి కదా నెక్స్ట్ మంత్ లో. ఓకే అండి, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో, అలాగే నా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి, తెలిసిన వాళ్ళకి కూడా షేర్ చేస్తూ ఉండండి.